멘트 아무거나 한번 해보세요. 유튜브 씨. 여러분들 지치나요? 재밌죠 이거. 네. 우리끼님 안재욱이에요? 본인 닮은 거 한다 저거. 바로 바꾸죠? 네. 기다려봐. 나는 귀신이잖아. 나는 추위를 안 느껴. 뭐야 저? 얼어 죽지 않으려면 너희들은 어떻게 해야 되는지 알고 있겠지? 할 게 이거 더 닦아서 많아졌다 이거네. 재채기 나올 것 같아. 해요. 마이크 끄지 말고 해. 어깨 포상, 어깨 포상. 와, 왠지 마이크를 끄고 싶어졌다. 농담입니다. 재채기 하신다. 저 안 했어요. 아니에요? 그럼 뭐 하고 있었어요? 마이크를 끌까 말까 잠깐 고민했어요. 내가 미안하다. 사과해야겠네. 어려워지기 시작하니까 멘트가 또 없어집니다. 마틴 가 알아서 해주겠지? 후문을 왔어요. 편집 영상이 짧아지는 건 이유가 있어요. 멘트 아무거나 한번 해보세요. 유튜브 씨. 아닙니다. 선생님 직업 정신을 되찾으셔야 합니다. 나는 내 직업에 마음이 들지 않았었어. 아니 이 유튜브 자리에서 봐요? 고백한다고? 잠깐만. 아니야 잘라주겠지. 마틴 이런 건 절대 안 잘리던데. 지성. 뭐지? 내가 알고 있는 재채기의 소리가 아닌데? 방금 그 부분만 따로 편집해서 우리끼리한테 보내드리도록 하겠습니다. 알겠습니다. 그럼 시그니처 꼭 등록하도록 하겠습니다. 와. 제가 반드시 그 시그니처 등록하도록 하겠습니다. 시그니처요? 네. 두 분 다시 안 오시겠는데? 도맨 가야 되겠다. 에이, 설마 안 오겠어? 알겠습니다. 농담이에요. 여기 옵니다. 여기 얼어요. 뭐야. 저 얼어. 얼었어. 오, 얼었어. 오. 닦고. 이거 어떻게 해야 돼? 닦고. 아 여기 불 아니, 붙여야 돼. 아니, 여기 아니, 불 붙여야 돼. 여기. 닦어. 거기 오케이. 녹아라. 됐다. 와 금방 녹고요. 밑에 건 제가 보고 있어요. 밑에 거 그럼 넣어줘요? 네. 보고 있다면서요. 아니, 왜 보기만 그거 했다. 하나. 보기만 한 거지. 위에 닦아주셔야 돼요. 네네 이것만 쓰고요. 올라갑니다. 저 올라가는데 되게 엘리베이터 같았어요. 생명의 오케이, 됐다. 비. 아니 이거 아니야. 씨. 생명의 비. 되게 오래간만에 듣는다. 우리 모두의 12간지 공부하는 애니메이션. 나이대가 자- 나오네. 맞아. 나이대가 나오네래. 부정할 생각은 없는데요. 잠깐. 다 듣고 있었을 텐데 뭐. 하긴. 아. 80년대, 네. 90년대 그 초반이지 뭐. 참고로 정보를 하나 드리자면 생명의 빔은 나중에 무리끼님 유튜브에 들어가셔서 이걸 홍보하네. 원핸드 살 때, 살 때. 클래팅이라는 게임을 플레이했거든요. 거기 보시면은 이 생명의 네. 빔 영상이 들어가. 마운틴님 오케이. 몸만 오면 어떡해? 아니 분명 들었는데 소리. 몸만 와서 몸만. 아니야 마음도 갔을 거예요. 그 마음 거절하겠습니다. 네. 자, 6번 스테이지를 마지막으로 하고 남은 시간 이거 저장해 놨다가 다음에 또 불러서 하도록 하죠. 네. 다음에 또 와라 거절권이 없다. 그렇군. 솔직하게 장고팟 재밌죠? 재밌네. 안 올 겁니까 그래서? 가장 튜토리얼이야. 집중하고. 네. 옛날에 어부들이 물풍선을 쏴서 우리의 병사들을 얼린 적이 있대요. 우리도 하라나 봐. 세상에. 아니, 우리도 우리 미친. 적들한테 똑같은 걸 해야 될 것 같아. 꿀 같은 거구나. 크하냐? 얘는 온다. 펭귄 된다. 귀여워. 직접 맞춰야 되나 봐요. 역시 얼어라. 군인은 와, 너 살아봐. 되게 귀여운데. 오케이. 쏴라. 시켜먹네. 하극상 이거 안 좋아요. 하극산 쩐다. 하극상 안 좋아요 이거. 잠깐만 이 이거 한 번에 게임에 처리할 수 있거든. 일단 쏴보자. 화약 안 되는 것 같은데요. 안 되는 것 화약 두 개, 같은데요. 화약 두 개. 오케이. 오케이. 와 힘들었다. 자 오늘은 여기까지 하도록 하고 자, 남은 시간은 라디오 진행하고 방송 종료하도록 하겠습니다. 자 세 분 수고하셨어요. 두 분 될 뻔했다. 원래 만틴류는 원래 사람으로 아닙니다. 아니. 자, 녹화 종료. 자 1편 수고하셨습니다. 끝났습니다. 수고하셨습니다. 수고하셨습니다.